అంబేద్కర్ కోనసీమ జిల్లా ముమ్మడివరం మురుమళ్ళ నిత్య కళ్యాణం పచ్చతోరణంగా విరాజిల్లుతున్న మురుమళ్ళ శ్రీ భద్రకాళి సమేత శ్రీ వీరేశ్వర స్వామివారి బ్రహ్మోత్సవాలలో భాగంగా మూడవ రోజు శనివారం స్వామివారి అమ్మవార్లను సూర్యప్రభ వాహనంపై ఊరేగిస్తూ గ్రామోత్సవం జరిపారు. ఆలయ అర్చకులు శైవాగమ పండితులు బ్రహ్మశ్రీ యనమండ్ర సత్య సీతారామ శర్మ ఆధ్వర్యంలో జరుగుతున్న ఈ కార్యక్రమంలో భాగంగా ఉదయం గవ్యాంతము, స్వామివార్లకు పంచవిశంతి, కలస్థాపన పూర్వక అభిషేకము, సరస్వతి హోమము, సాయంత్రము స్వామివారిని అమ్మవారిని సూర్యప్రభ వాహనం ఊరేగించారు. భద్రకాళి వీరేశ్వర స్వామివారి మూల విరాట్టులను పచ్చిపాలతో సర్వాంగ సుందరంగా అలంకరించారు. ఆలయ సహాయ కమిషనర్ మరియు కార్యనిర్వహణాధికారి మాచిరాజు లక్ష్మీనారాయణ పర్యవేక్షించారు. समृद्धवने महादेवाय त्र्यंबकाय त्रिपुरांधकाय त्रिगाग्रिगाला